హలో ఫాలోవర్స్, నేను మీ టాలీ లోకేష్. లర్న్ ఫ్రమ్ హోమ్, ఇంటి నుండే టాలీ ప్రైమ్ విత్ జిఎస్టీ కోర్స్ నేర్చుకోండి. 75% డిస్కౌంట్తో జూన్ 20th ఈవినింగ్ 8 PM to 9 PM ఆన్లైన్ న్యూ బ్యాచ్ స్టార్ట్ చేస్తున్నాను. జస్ట్ ఫర్ 2500. 100 సీట్స్ లిమిటెడ్ అని కూడా చెప్పాను. ఆల్మోస్ట్ ఫిల్ అవుతున్నాయి. ఏపీ ఆర్ తెలంగాణ హౌస్ వైఫ్స్ అయినా, స్టూడెంట్స్ అయినా, ఎంప్లాయీస్ అయినా, లెక్చరర్స్ అయినా ఈ యొక్క అవకాశాన్ని యూటిలైజ్ చేసుకోండి. ఓన్లీ ఫర్ 1 బ్యాచ్ మాత్రం పెడుతున్నాను. ఇక్కడున్న మొబైల్ నెంబర్కు కాల్ బ్యాక్ చేసి, వాట్సాప్ మెసేజ్ కానీ కాల్ చేసి ఇమీడియట్గా ఎన్రోల్ అవ్వండి. ఫుల్ ఫ్లెజ్డ్ కోర్స్ టాలీ ప్రైమ్ విత్ జిఎస్టీ ఇంక్లూడింగ్ అడ్వాన్స్డ్ ఎక్సెల్ అండ్ సర్టిఫికేషన్, జాబ్ అసిస్టెన్సీ కూడా ప్రొవైడ్ చేస్తాను. ఓన్లీ ఫర్ ఆన్లైన్ మాత్రమే. ఈ అవకాశాన్ని మిస్ చేసుకోవద్దు. ఓకేనా? ఆల్ ది బెస్ట్ గైస్.